కరోనా కాలంలో పేదలను ఆదుకుని దానకర్ణునిగా పేరు తెచ్చుకున్న సోను సూద్ ఇప్పుడు మరో ప్రతిష్టాత్మక కార్యక్రమాన్ని భుజాలపై వేసుకున్నారు. నిరుపేద విద్యార్థుల్లో ఉన్న సృజనాత్మకతను వెలికితీసి మార్గనిర్దేశం చేసే దేస్ మెంటర్స్ కార్యక్రమానికి బ్రాండ్ అంబాసిడర్ బాధ్యతలు స్వీకరించారు. ఢిల్లీ సర్కారుతో కలిసి పనిచేయనున్నారు. సోను సూద్ భుజస్కంధాలపై ప్రస్తుతం మరో బాధ్యత పడింది. ఢిల్లీ ప్రభుత్వం ప్రతిష్టాత్మక కార్యక్రమం దేశ్ కే మెంటర్స్ కార్యక్రమానికి బ్రాండ్ అంబాసిడర్ గా బాధ్యతలు స్వీకరించారు. త్వరలో ఢిల్లీ సర్కార్ ఈ కార్యక్రమాన్ని ఉధృతం చేయబోతుంది. దానికి బ్రాండ్ అంబాసిడర్ గా వ్యవహరించారని సోను సూద్ కు ఢిల్లీ సీఎం కేజ్రీవాల్ కోరారు. దీనికి సోను వెంటనే అంగీకరించారని కేజ్రీవాల్ వెల్లడించారు. और सरकारी स्कूल के एक दो तीन जितने भी आप बच्चे ले सकते हैं आप उतने बच्चों को के मेंटोर बनिए. तो उनसे आप लगातार फ़ोन पे बातचीत करते रहिए, उनको फ़ोन पे आप गाइड करते रहिए. बच्चे आपको फ़ोन कर करके पूछते रहेंगे. और कई बार बच्चे स्ट्रेस में होते हैं. हमने देखा है कि इस वाले एज ग्रुप के अंदर सुइसाइड्स भी बढ़ते जा रहे हैं. स्ट्रेस में होते हैं, इमोशनल स्ट्रेस में होते हैं. तो अगर उनके साथ कोई है जिसके साथ वो मन हल्का कर लें तो वो बड़ा उसका अच्छा इम्पैक्ट पड़ता है. तो देश के मेंटोर कार्यक्रम के लिए सोनू सूद जी हमारे ब्रांड एम्बेसडर बनने के लिए तैयार हो गए हैं, जिसके लिए मैं उनका बहुत बहुत शुक्रिया अदा करता हूँ. उन्होंने कहा है कि वो भी कुछ बच्चों के मेंटोर बनेंगे और वो लोगों को अपील करेंगे देश भर के लोगों को कि वो भी मेंटोर बने. ఢిల్లీ ప్రభుత్వ స్కూళ్ల విషయంలో ఓ విప్లవాన్ని తెచ్చారు సీఎం కేజ్రీవాల్. కార్పొరేట్ స్కూళ్లు కూడా సిగ్గుపడేంతగా తీర్చిదిద్దారు. అందుకే ఢిల్లీలోని ఏ సర్కారు స్కూల్ ముందు చూసినా నో అడ్మిషన్స్ బోర్డు కనిపిస్తుంటుంది. ఇక ప్రభుత్వ స్కూల్లో చదివే నిరుపేద పిల్లల్లో ఉన్న సృజనాత్మకతను వెలికి తీసేందుకు కేజ్రీవాల్ దేశ్ కే మెంటర్స్ ప్రోగ్రామ్ ఏర్పాటు చేశారు. ఎవరికైనా చిన్నారి భవిష్యత్తులో ఫ్యాషన్ డిజైనర్ కావాలని కోరుకుంటారు, మరొకరు డాన్సర్ లేదా సింగర్ లేదా కలెక్టర్, ఇలా వారి ఆలోచనను బట్టి వారికి సాయం చేయడం, మార్గనిర్దేశం ఇచ్చే కార్యక్రమమే దేశ్ కే మెంటర్స్. అందుకే అంతటి ముఖ్యమైన బాధ్యతను సోను సూద్ భుజాలపై మోపారు కేజ్రీవాల్. ఇలాంటి అవకాశం రావడం తన అదృష్టం అంటున్నారు సోను సూద్. ఈ రకంగా లక్షలాది మంది విద్యార్థులకు మార్గనిర్దేశం చేయబోతున్నానని తెలిపారు. ఇంతకంటే గొప్ప సేవ మరొకటి లేదన్నారు. లాక్డౌన్ ప్రారంభమైనప్పటి నుంచి ఎంతో మందిని కలిశానని చెప్పారు. పేదల్లో చదువు అనేది అతిపెద్ద సమస్యగా ఉన్న విషయాన్ని గ్రహించినట్లు సోను చెప్పారు. పిల్లలకు మేలు చేసే కార్యక్రమంలో భాగస్వామిని కావాలని 2020లోనే నిర్ణయించానని వివరించారు. एजुकेशन का नाम आता है तो देश में दिल्ली का नाम हमने हमेशा देखा है कि अगर एजुकेशन हो तो दिल्ली जैसी हो. एंड आई थिंक इट्स वेरी इंपॉर्टेंट कि हमारे देश में अगर ग्रोथ तभी हो सकती है. जब लॉकडाउन शुरू हुआ लाखों माइग्रेंट्स के साथ, लोगों के साथ जुड़े, उनकी मेडिकल की प्रॉब्लम देखी, तो एक एजुकेशन एक बहुत बड़ा मुद्दा था. पहले लॉकडाउन में करीबन 2000 से 2200 बच्चों को हमने पढ़ाया और अभी करीबन 20,000 बच्चों को एस सू चैरिटी फाउंडेशन हम लोग पढ़ा रहे हैं. लेकिन जैसा अरविंद सर ने कहा कि एक बहुत बड़ा क्वेश्चन मार्क होता है कि उनको पता नहीं है कि क्या करना है, मैं क्या करूं. कई बार हमारे जो अच्छी फैमिलीज़ के माँ बाप होते हैं, पढ़े लिखे होते हैं, बता दें कि भैया आपको इंजीनियर बनना है, डॉक्टर बनना है, MBA कीजिए, कोई भी कीजिए. लेकिन ऐसे बहुत सारे फैमिलीज़ हैं जिनको बताने वाला कोई नहीं है. उनको एक रास्ता तो दे दिया आपने, एक प्लेटफॉर्म दे दिया, अच्छा स्कूल दिया, अच्छा सर दिया, लेकिन उन्हें बताने वाला नहीं कि आप करें क्या, दिशा कौन सी पकड़े. तो उस समय हमें वो लोग चाहिए जो एक बहुत एक्सपीरियंस साथ में लेकर आते हैं, जो आपके मेंटोर बनते हैं, जो आपको बताते हैं कि आप क्या कर सकते हैं. वो हर घर के अंदर कहीं ना कहीं एक मेंटोर है, लेकिन उसे पता नहीं है कि वो कैसे उन तक पहुँचे. सो मुझे लगता है कि आज दिल्ली सरकार ने एक वो मौका दिया है आपको अच्छा काम करने का. हम हमेशा बोलते हैं कि यार मैं करना चाहता हूँ, पहले मैं कुछ बन जाऊँ, मैं उस लायक बन जाऊँ, फिर मैं कुछ करूँगा, मैं
इस्टेब्लिश कर लूँ, मैं अपना बिजनेस इस्टेब्लिश करूँ या मैं सक्सेसफुल हूँ तो मैं जाके मदद करने की कोशिश करूँगा, पर मुझे लगता है कि ये जो प्लेटफॉर्म है राजकीयाल्लो ప్రవేశం గురించి ప్రశ్నించినప్పుడు మాత్రం సోనూ సూద్ గతంలో చెప్పినట్లే చెప్పేశారు. మంచి పనులు చేయడానికి రాజకీయాల్లో చేరాల్సిన అవసరం లేదన్నారు. తనకు మాత్రం చాలా అవకాశాలు వస్తున్నాయన్నారు. ఇప్పటికైతే రాజకీయాల గురించి పెద్దగా ఆలోచించడం లేదన్నారు. కేజ్రీవాల్ తో జరిగిన సమావేశంలో రాజకీయాల ప్రస్తావన ఏమీ రాలేదన్నారు.